ลาภยศสรรเสริญ อย่าโอ้อวดรวยทรัพย์ นั่งนับเพลิน อย่ารักเงินหลงผิดคิดกังวล ทุกๆ สิ่งที่กล่าวนี้ ไม่เที่ยง จะมีเพียงก็แต่บุญกุศล เปรียบเสมือนเสบียงธรรม หนุนนำตน ทุกแห่งหน แม้ยามตายวายชีวา ยามกรรมดีเข้ามาหา ยามกรรมทุกข์มา อย่าอ่อนไหว มีดวงขึ้นดวงตก อย่าไปทุกข์ใจ๋ มีคราวดี มีคราวร้าย ก็อย่าอ่อนแอ เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์ พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณร แม่ชีขะโยม อุบาสก อุบาสิกา ผู้ใคร่ในธรรมตังหลายทุกคนทุกท่าน ในโอกาสเวลาต่อไปนี้ ก็ขอเจิญเจริญปอน ต้านตังหลายได้สงบก๋ายวาจ๋าและจิตใจ๋ เปิดเครื่องฮับฟังรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงวัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย เป๋นผู้มาดำเนินรายก๋าน ตางสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา อันมีสถานีวิทยุดอยหมอกเรดิโอ ของคณะทีมงานของคุณโยมดารุณี และสถานีวิทยุในเครือข่ายคลื่นสีขาวเปื้อจาวประชา แถมหลายๆ สถานีตี้ต้านเปิดเครื่องฮับฟังนั้น อันนี้ก็ต้องขอบใจ๋อนุโมทนาขอบพระคุณตี้ทุกสถานีได้ถวายเวลา หื้อแก่พระธรรมทูตพระนักเผยแผ่ ได้นำเอาพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาเล่าอู้สู่กั๋นฟัง ในเวลาประมาณ 2 ชั่วโมง นะ วันนี้ก็เป๋นวันพฤหัสบดีตี้ 8 มกราคม พุทธศักราช 2569 ตรงกับแรม 5 ค่ำ เดือน 4 เนาะ เดือน 4 แฮม 5 ค่ำ โอ้ วันเวลามันก็ไปต๋ามโลกหมุน ต๋ามดวงอาทิตย์ ต๋ามดวงจันทร์มันหมุนรอบโลกและหมุนรอบตั๋วเองอย่างนี้เนาะ วันกับคืนมีเต้าใด 48 ชั่วโมงน่ะเนาะ เฮาก็ลองมาทบทวนดูว่า เฮาได้ทำอะหยังไว้พ่อง สิ่งตี้ดี สิ่งตี้บ่ดี สิ่งตี้เป๋นบุญ สิ่งตี้เป๋นบาป สิ่งตี้ทำหื้อเจริญ และสิ่งตี้ทำหื้อมันเสื่อม เฮาย่อมฮู้ดีกว่าผู้อื่นคนอื่น เพราะเฮาเป๋นผู้กระทำ คนอื่นบางทีเขาก็บ่มีเวลาตี้จะมาดูเฮา เนาะ เนี่ย ต้านถึงเรียกว่า ปัจจัตตัง เวทิตัพโพ วิญญูหิ แปลว่าอันวิญญูชนพึงฮู้เฉพาะตนนี่นะ ก็คือใผทำอะหยังอย่างใด คนนั้นก็จะฮู้เอง นะ อย่างนี้ คนนั้นจะฮู้เอง เอาละ ถ้าหากว่าเฮาทำดีทุกวันทุกวัน เฮาก็จะได้สะสมคุณงามความดีไว้ทุกวันทุกวัน ผลแห่งความดีนั้น มันก็จะสนองหื้อแก่เฮาได้รับ เมื่อใด นั่นก็แล้วแต่ มันแรงมันอ่อน หรือแล้วแต่บุญวาสนาของเฮา ตี้จะได้รับนั้น จะจ๊าหรือเร็ว แต่ก็ได้รับอยู่นั่นเอง นั่นนี่ เพราะฉะนั้น เวลาเฮาทำคุณงามความดีอะหยังนั้น หื้อทำไปเรื่อยๆ ทำไปตลอด ทำไปแบบสม่ำเสมอ เมื่อมีเวลาโอกาสตี้จะทำได้ก็ทำ แต่ถ้ามันบ่มีเวลาโอกาสแล้วนั้น เฮาก็บ่ได้ทำเนาะ เพราะนั้นชีวิตประจ๋ำวันของเฮา ไปเป๋นวัน วัน วัน วันไป อายุร่างก๋ายของเฮาก็ทรุดโทรมล่วงเลยไป จากวันเป๋นเวลา จากเดือน จากปี๋ไป อย่างนั้น เพราะฉะนั้นก็ เฮาลองมาสำรวจตรวจตราตั๋วเองว่า วันวันหนึ่ง เฮาได้ทำอะหยังพ่อง ในสิ่งที่ดีๆ นั่นน่ะ ที่จะเป็นประโยชน์แก่ตนเองเนี่ย ที่จะเป็นประโยชน์แก่ผู้อื่น อันนี้มันอยู่ตี้ตั๋วเฮาเองเนาะ ก็ ต่อไปก็จะได้อธิบายขยายความเกี่ยวกับคำกลอนคติธรรม บอกว่าอย่าอวดรู้อวดดีว่ามีศักดิ์ นะ คนเฮาเวลามีศักดิ์ศรีอะหยังก็ดี ศักดิ์ศรีแห่งความดี ศักดิ์ศรีแห่งเกียรติยศจื้อเสียงอะหยังต่างๆ ตี้เฮาได้ทำไว้นั้น เฮาอย่าได้ไปอวดเนาะ แต่ว่ามันมีกำอยู่อันนึ่งว่า อวดดียังกว่าไม่มีดีจะอวด อี้เนาะ ก็บ่เป๋นหยัง ก๋านอวดดีนั่นหมายถึง เฮาไปยกตนข่มผู้อื่น เปิ้นเรียกว่าเป๋นคนอวดดี ไปว่าคนอื่นบ่ดี อะหยังทุกสิ่งทุกอย่างก็บ่ดี แต่ตั๋วเองดีหมดอย่างเนี้ยเนาะ อันนี้เปิ้นเรียกว่ายกตนข่มผู้อื่น อันนี้นักบัณฑิตนักปราชญ์นี่เปิ้นบ่สรรเสริญนะ เปิ้นบ่หื้อทำอย่างอั้น เฮาจะทำดีทำไป คนอื่นมันบ่ทำก็เป๋นเรื่องของเขา บางทีบางครั้งเฮาอาจจะบอกจะเตือนเขาแล้ว แต่เขาบ่ฟังก็ป่อยเขา จ้างเขา ก็อย่างตี้กำโบราณเปิ้นว่านะ นกบ่บิน บ่จ้างกำปีกมันอ้า งัวควายบ่กิ๋นหญ้า บ่จ้างข่มหัวมันลง เนาะ เนี่ย เฮาก็ต้องจ๋ำกำนี้ไว้ตวย บางคนเปิ้นก็ทำดี แต่เปิ้นบ่ได้อวดนะ เปิ้นก็ทำดีไปต๋ามใจ๋ ใผจะฮู้จะหัน บ่ฮู้บ่หัน ใผจะสรรเสริญเยินยอ ใผจะติตรายหมายจ๊า เขาจะติฉินนินทาอย่างใดก็จ้าง บ่ไปสนใจ๋อะหยังใดๆ ทั้งสิ้น เฮาถือว่าเฮาทำดี ความดีนั้นเป๋นของเฉพาะตั๋วของเฮาเอง นี่เนาะ มันก็บ่มีปัญหาหยังนะ บ่ต้องไปเครียด บ่ต้องไปซีเรียสกับสิ่งต่างๆ เหล่านี้ ถ้าเฮาทำดีก็ทำไป ทำเรื่อยๆ ใผจะฮู้จะหัน ใผจะสรรเสริญนินทาอย่างใดนั้นก็เป๋นเรื่องของเขา นะ มันบ่ใจ้เรื่องของเฮา เรื่องของเฮาคือทำความดีนั่นแหละเนาะ อันนี้ต้องจ๋ำไว้ แล้วก็อย่าไปหลงรักลาภยศสรรเสริญ เวลาเฮามียศ มีลาภ มีสรรเสริญเยินยอ มีใผก็ดีมากล่าวกำสรรเสริญเยินยอต่อตั๋วเฮา อย่างใดเฮาได้ยินได้ฟังมา หรือบางทีเขามาอู้มาจ๋าหื้อเฮาฟัง เฮาก็จะไปเพิ่งดีใจ๋หรือเสียใจ๋เนาะ อย่าไปฟั่งดีใจ๋จ๋นหลงงมงายหลงมัวเมา ในสิ่งตี้เขาอวดเขาอู้ เดี๋ยวจะลืมตั๋วแล้วก็จะบ่ทำดีอะเนาะ เนี่ย เพราะฉะนั้นอย่าไปหลง ใผจะฮักเฮา เฮาก็จะไปหลง ป่อยเขา เฮาก็ฮักตอบเขาต๋ามกาลเวลาเหีย นี่นะ ถ้าเขาสรรเสริญเยินยอ เฮาก็ยิ้มเหีย ขอบคุณ ขอบคุณ ขอบใจ๋ ขอบใจ๋ ปอแล้วเนาะ เพราะว่าทุกคนนั้น มันก็มีอยู่สองอย่าง เฮามีลาภแล้วมันก็ต้องเสื่อมลาภ เป๋นธรรมดา มันเป๋นของคู่กั๋น เฮามียศ ต่อมามันก็อาจจะเสื่อมยศ มันก็เป๋นธรรมดา เฮามีสรรเสริญจากผู้อื่น มายกยอปอปั้นเฮา มาสรรเสริญเยินยอเฮา มันก็ต้องมีนินทา มันเป๋นของคู่กั๋นเนาะ เมื่อมีสรรเสริญก็ต้องมีนินทา แต่ว่าอันไหนมันจะมากจะน้อยกว่ากั๋นเท่านั้นเอง ถ้ามีคนสรรเสริญเยินยอนักกว่านินทา ก็แสดงว่าเฮาทำความดีมาโดยสม่ำเสมอ บ่ได้ทำความเดือดร้อนฮ้อนใจ๋หื้อแก่ใผ แก่สังคม อะหยังสักอย่างเลย อย่างนี้ เฮาก็ภูมิใจ๋นะ ในตั๋วของเฮาเอง แต่จะไปหลงมัวเมาหลงงมงาย ว่าตั๋วเองดี ตั๋วเองเป๋นตี้ฮักของคนอื่นอย่างนั้นอย่างนี้ แล้วมันจะลืมตั๋วเนาะ อันนี้ก็หื้อเฉยๆ ไว้ ยอมรับยิ้มย่อง รับเอาเหีย แล้วก็จะไปโอ้อวด อวดร่ำอวดรวย ในบางคนก็อวดร่ำอวดรวย เรียกว่าความจริงแล้วก็บ่รวยอะหยังมากสักเท่าใดอะ แต่ว่ามันไปอวดไปอู้ บ่ดี ไปอวดอู้ยอตั๋วอย่างนั้นอย่างนี้ หื้อแก่คนอื่นเขาฟัง เขาก็บ่ใจ้ได้มายินดีกับเฮา อยู่กับเฮา เฮาจะตุ๊กข์จะร้อนจะมีความสุขอย่างใด เขาก็บ่ได้มีส่วนได้ส่วนเสียอะหยังกับเฮาเนาะ เฮาก็บ่ต้องไปโอ้ไปอวดตั๋วเองอะ ว่า เป๋นคนมีทรัพย์สมบัติอย่างนั้นอย่างนี้ มีเงินมีทอง มันบ่ดีเนาะ มีก็มีไว้ในจิตในใจ๋หั้น แต่ว่าเวลาเฮาทำอะหยังนั้น เฮาต้องทำด้วยศรัทธา ทำด้วยความเชื่อมั่นในก๋านทำคุณงามความดีของเฮาเหียก็เปาะ เฮามีเงินเฮาก็บริจาคทำบุญเกี่ยวกับเงินทอง มันก็บ่เสียหายหยังเนาะ เพราะว่าก๋านหื้อตาน ก๋านหื้อเนี่ย ยิ่งหื้อก็ยิ่งได้มา นะ มันเป๋นเรื่องของใผของมัน เฮาบ่ใจ้ทำดีเอาหน้า แล้วก็ภาวนาอวดโลก อย่างนั้น คือเฮาทำดีเพื่อความดี นะ อย่างนี้ อันนี้ก็ขอหื้อจ๋ำไว้นะ เฮามีทรัพย์สมบัติ มีเงินมีทอง มีหยัง เฮาก็บ่ต้องไปอวดอู้ยอตั๋วยอต๋นว่าเป๋นคนมีเงินมีทองอย่างนั้นอย่างนี้ แต่ก๋านบริจาคของเฮานั้นก็เป๋นเรื่องของเฮา เฮาทำบุญ ใผจะว่าอย่างใดก็จ้างเขา เฮาบ่ต้องไปซีเรียส เฮาบ่ต้องไปเกียดไปโขดอะหยังหื้อเขาแหละ เฮาทำความดีของเฮาเอง เป๋นความดีของเฮา นี่เนาะ อันเนี้ยนะ ก็เรียกว่าอย่าไปหลงผิดในสิ่งต่างๆ ทุกสิ่งทุกอย่างนั้น มันเป๋นของบ่เตี้ยง เขาเล่าเฮาวันนี้ วันพูกมันก็บ่มีอะนะ มันบ่เตี้ยงอะ เมินไปมันก็ลืมไปเหียอันน่ะ มันบ่เหมือนบุญกุศลคุณความดีตี้เฮาทำเนาะ เปรียบเสมือนเสบียงธรรม หนุนนำตน ทุกแห่งหน เมื่อยามตายวายชีวา ก็จะเป๋นสิ่งตี้เฮาได้ทำ นะ เฮาได้ทำบุญทำคุณงามความดีไว้ เฮาก็กึ๊ดเถิงคุณงามความดีบุญตี้เฮาทำนั้นอยู่ตลอดเวลา นี่ มันก็ทำหื้อจิตใจ๋เฮามันผ่องใส บ่หม่นหมอง มัวหมองอะหยังเนาะ จิตใจ๋มันแจ่มใสดีงาม เนี่ย เปิ้นบอกว่าเวลาเฮาต๋าย จิตใจ๋เฮามันสว่างไสวดีงามเนี่ย มันก็จะไปตางแจ้ง นี่เนาะ ไปตางแจ้ง ไปตางเจริญ ไปตางดี นี่นะ อันนี้ขอเจื้อมั่นในก๋านกระทำบำเพ็ญบุญกุศลของเฮา ก็เปรียบเสมือนเฮาออมนั่นแหละ ออมเงินใส่กระปุกออมสิน ก็เหมือนกับเฮาทำคุณงามความดีสะสมไว้ บ่อยๆ มากๆ นักๆ ต๋ามโอกาสเวลาตี้เฮากึ๊ดได้กึ๊ดได้ แล้วเฮาก็ทำไป ทำไป อย่างนั้น ผลสุดท้าย เฮาก็จะรับสนองจากก๋านกระทำของเฮานั้น มันจะสนองเฮาเมื่อใดอย่างใดก็บ่ต้องไปกึ๊ดไปกึ๊ดเถิงมันนะ เถิงเวลามันจะดีเอง เถิงเวลาเนี่ยมันก็จะดีเอง มันก็จะมีขึ้นเองนั่นน่ะ อย่าไปใจ๋ร้อน นี่นะ เพราะฉะนั้น เรื่องก๋านกระทำบำเพ็ญอะหยังต่างๆ ถ้าเฮาทำไปโดยความสม่ำเสมอ เท่าตี้มีเวลาโอกาสตี้จะทำได้ แต่ว่าทำแล้วมันไม่เดือดร้อนตัวเอง และไม่เดือดร้อนผู้อื่น ก็เป๋นอันว่าใจ๊ได้แล้วนะ ใจ๊ได้แล้ว ทำแล้วสบายใจ๋นั่นแหละ นะ ทำแล้วสบายใจ๋ ทำแล้วดี ไม่เดือดร้อน ก็มันก็ดีอะเนาะ ยามกรรมดีเข้ามาหา ก็อย่าได้ไปประมาทนะ ตราบใดเมื่อใดก็ดี เฮาอยู่ดีมีสุข บ่ทุกข์บ่ร้อน บ่มีโรคภัยไข้เจ็บอะหยังเบียดเบียน กิ๋นข้าวลำน้ำลง ใจ๋จื้นใจ๋บาน นี่เนาะ เฮาก็จะได้ไปประมาทในชีวิต จะไปหลงอยู่ความดีความหยังอยู่นั่น หยุดยั้งโดยตี้บ่ทำต่อ ถ้าเกิดว่าความดีตี้เฮาได้รับนั้น มันหมดอายุลงเนี่ย เฮาก็จะบ่ได้ดีแล้วนะ อย่างเนี้ย ก็อย่างตี้ตุ๊ลุงเกยบอกว่าทุกสิ่งทุกอย่างนั้น มันมีอายุขัยของมันเอง นะ บ่ว่าความดี ความไม่ดี นะ ทุกสิ่งทุกอย่างมีอายุอยู่ ต๋ามกาลเวลา แต่ว่าสิ่งใดดีเฮาทำไว้บ่อยๆ สะสมอบรมไว้มากๆ มันจะเป๋นก๋านสืบต่อ และมันจะบ่หมดอายุง่ายๆ มันจะหมดอายุ อายุมันก็ต่อไป มันจะหมดอายุก็ต่อไป อย่างเนี้ยเนาะ เฮาบ่หื้อมันหยุดสะบั้นนะ อันเนี้ยเปิ้นเรียกว่า ยามกรรมดีเข้ามาหา อย่าประมาทนะ อย่าประมาทนะ อย่าประมาท ก็ทำไปเรื่อยๆ ทีนี้ยามลำบาก กรรมทุกข์มาก็อย่าไปอ่อนไหว เนี่ย คนเฮาบางครั้งบางที กรรมดีมันหมดอายุ แล้วเฮาก็บ่ได้ทำความดีต่อ ความไม่ดี ความลำบาก มันก็จะเข้ามาแทนที่ ในเมื่อมันเข้ามาแทนที่แล้วเนี่ย เฮาได้รับทุกข์อย่างไรนั้นก็อย่าไปอ่อนไหว เสียใจ๋อะหยัง แน่ ต้องทำจิตใจ๋ให้มันดี ให้มันสงบ ให้มันสว่าง แล้วก็พยายามทำความดีให้เกิดขึ้น สืบต่อไปอีก นี่ มันก็จะดีไปเนาะ ตี้เฮาเรียกว่ามันมีดวงขึ้นดวงตก มันก็เป๋นธรรมดา เวลาดวงขึ้นทำอะหยังก็ดีไปหมด เวลาดวงตกทำอะหยังก็บ่ดีไปหมด อย่างนี้ มันก็เป๋นเรื่องของก๋านกระทำนั่นแหละ ความจริงไอ้เรื่องดวงดีบ่ดีนั้น มันเป๋นผลของก๋านกระทำ ตี้เฮาเรียกว่าดวงเนาะ บ่ใจ้ว่าอยู่เฉยๆ จะหื้อดวงมันดี ก็เป๋นไปบ่ได้ โดยตี้เฮาบ่ทำอะหยังเนี้ย อะหยังสักอย่างนะ เฮาอย่าไปทุกข์ใจ๋กับสิ่งต่างๆ เหล่านี้ ต้องฮู้จักปลง ฮู้จักวาง ว่า ทุกสิ่งทุกอย่างมันไม่เที่ยงน่ะเนาะ ต๋ามตี้พระพุทธเจ้าได้ตรัสไว้ มันไม่เที่ยง ไม่เที่ยงก็คือไม่อยู่ตี้เก่าตี้เดิมนั่นแหละ มันมีก๋านเปลี่ยนแปลงแปรผันนั่นแหละเนาะ เนี่ยเปิ้นตึงเรียกว่ามันไม่เที่ยง เมื่อคราวดีคราวร้ายก็อย่าได้ไปอ่อนแอ เถิงคราวดีคราวร้ายอย่างตี้เฮาได้ฮับได้เสวย เฮาก็อย่าได้ไปอ่อนแอเนาะ อย่าได้ไปอ่อนแอ ต้องมีจิตใจ๋เข้มแข็ง สร้างกรรมดีเอาไว้ อย่าไปกึ๊ดอย่างอื่น พระพุทธเจ้าสอนว่าทุกสิ่งทุกอย่างอันเกิดขึ้นจากก๋านกระทำนะ บ่ใจ้อยู่เฉยๆ มันจะได้นะ มันต้องเกิดจากก๋านกระทำ อยากมีเงินก็ต้องทำงาน จึงพานพบเนี่ย ต๋ามตี้ลุงเกยบอก อยากเรียนจบก็ต้องขยันหมั่นศึกษา ถ้าเฮาขี้คร้านนี่มันไปได้มีหยังวะเนาะ ถ้าเฮาขี้คร้านเฮียนหนังสือ เฮาจะไปฮู้ได้อย่างใดอะเนาะ เนี่ย ต้องยึดภาษิตกำกลอนอันนี้ไว้เนาะ อ้าว ก็ได้อธิบายขยายความให้แก่ทุกท่านได้รับทราบรับฟังไปแล้วว่า อย่าอวดรู้อวดดีว่ามีศักดิ์ อย่าไปหลงรักลาภยศสรรเสริญ อย่าไปโอ้อวดว่ารวยทรัพย์นั่งนับเพลิน อย่าไปรักเงิน หลงผิด คิดกังวล ทุกๆ สิ่งที่กล่าวมานี้มันไม่เที่ยง นี่ จะมีเพียงก็แต่บุญกุศล เปรียบเสมือนเสบียงธรรมหนุนนำตน ทุกแห่งหน แม้ยามตายวาย ยามกรรมดีเข้ามาหาก็อย่าได้ ยามลำบากกรรมทุกข์มา ก็อย่าไปอ่อนไหวนะ อย่าไปอ่อนไหว มีดวงขึ้นดวงตกก็อย่าไปทุกข์ใจ๋ มีคราวดีคราวร้าย นี่ก็ได้อธิบายขยายความหื้อฟังแล้วเนาะ คงจะเป๋นตี้เข้าอกเข้าใจ๋เนาะ เอาล่ะ ต่อไปก็ คงจะได้เล่านิทานแล้วเนาะ ต๋ามสไตล์ของตุ๊ลุงนั่น อธิบายขยายความธรรมภาษิตเสร็จเรียบร้อยแล้วก็มีก๋านเล่านิทาน เพื่อแก้ง่อมแก้งันแก้เหงา เป๋นคติธรรมสอนใจ๋ไว้ โอ้ย เสียงก็บ่ค่อยจะดีเนาะ นิทานในวันนี้ ปูกับสุนัขจิ้งจอก ปูกับสุนัขจิ้งจอก อี่เนาะ มันเป๋นจะหื้อ ปูกับสุนัขจิ้งจอก ณ ชายหาดแห่งหนึ่ง ชายหาดนี่ก็หมายความว่า เกาะทรายกับเกาะอะหยังตี้มันบ่มีน้ำอะ เปิ้นเรียกว่าชายหาด ณ ชายหาดแห่งหนึ่ง มีปูตั๋วนึ่ง รู้สึกเบื่อหน่ายที่ต้องทนอาศัยอยู่ตามร่องหินแคบๆ ปูนี่ส่วนมากมันก็จะอยู่ในหลืบ ในพงหญ้าอุกๆ ซอกหินอะหยังต่างๆ เพื่อหลบภัย กั๋วคนมาฮู้มาหัน กั๋วงูอะหยัง เยียะกั๋นเนาะ ต๋ามสัญชาตญาณของมัน ทีนี้มันหลบอยู่ต๋ามร่องหินแคบๆ ริมฝั่งทะเล มันจึงตัดสินใจ๋ย้ายไปอยู่ตี้ทุ่งหญ้า มันบอกว่าอยู่นี่มาเมินละก้าย จะไปอยู่ตี้ทุ่งหญ้า ทุ่งหญ้าวะ ตี้หญ้าหนาๆ นักๆ ฮิมชายหาดนั่น จะย้ายตี้อยู่อีกละ อู้ง่าย ทีนี้พวกเปื้อนๆ ของมันนั่น ก็ปากั๋นมาฮะ มาเตือน มาบอกหื้อมันว่า ตี้อยู่ทุกวันนี้มันก็ดีอยู่แล้ว แล้วก็เจ้ายังว่าจะย้ายอยู่ไปอยู่ทุ่งหญ้ากว้างนั่น มันมีแต่อันตราย มันมีอันตรายมากมาย หาตี้หลบซ่อนก็ยากเนาะ ในพงหญ้า แต่ปูมันก็บ่ฟังกำตักเตือนของใผใดๆ ทั้งสิ้น เนี่ยเปิ้นเรียกว่าเหมือนกับคนเฮา เปิ้นเตือนเปิ้นบอกหยัง เฮ้ย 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 สบายมาก นั่นแหละ บ่อาย อี่น้อยจะไปขี่รถเวยแม่ เอ้ย มันเฮ้ย ใผบอกเออบ่ฟัง กำเดียวบ่ล้มต้มตั้ม เออ ขาหักไปเหียแล้ว เออ แขนหักไปเหียละ แอวหักไปเหียละ เออ ต๋ายไปเหียแล้ว อย่างเนี้ยเนาะ เนี่ยเปิ้นเรียกว่าคนมันบ่ฟังกำใผนะ มันบ่ดีนะ บ่ได้นะ เหมือนกับปูเนี่ย หมู่พวกเปื้อนมันห้าม บอกแล้วบอกเล่า บ่ถ้าไป บ่ถ้าไปก็บ่ฟังนะ มันก็ออกเดินตาง ออกไปจากน้ำจากหยังนั้น เปื้อจะเดินไปสู่ทุ่งหญ้ากว้างนะ แห่งนึ่ง และคิดว่าทุ่งหญ้ากว้าง มันเป๋นสถานตี้วิเศษอี่หลอ เป๋นตี้วิเศษสุดสำหรับมัน มันว่าอย่างนั้น มันบอกว่ามันจะดูต้างเล่นดูต้างหัวอีกอะ มันกว้างขวางดีอีกอะ เออ มันบ่นึกเถิงว่า เหยี่ยวก็ดี นกก็ดี อะหยังก็ดีนี่ เวลามันมาหันนี่ มันจะมาเอาหัวนั่นกะเนาะ มันจะกาบเอาไปนั่นกะ เพราะมันสามารถอิสระ มันก็แน่อะ มันเป๋นทุ่งหญ้านี่เนาะ ไปไหนก็ได้ เป๋นหยัง แต่มันอันตรายอะนะ แต่มันก็ ที่ต้องอยู่เพียงลำพังเช่นนี้ มันมีกู้ มันไปอยู่คนเดียวมัน นี่ พวกเปื้อนมันก็บ่ไป ทีนี้วัน มันกำลังเดินในทุ่งหญ้านั้นน่ะ มันก็มี หิวโซนี่หมายความว่ามันบ่ได้กิ๋นอะหยังมา นะ มันหิว อยากอาหาร อยากข้าว แต่มันก็พยายามเซาะหา มันก็บ่ได้เนาะ มันก็หิว เหมือนกับคนเฮาเนี่ย หิวข้าวนี่ต๋าลายเนาะ หันอะหยังตี้ใค่กิ๋น ใค่เอาหมดอะ จะถูกจะผิดอะหยังบ่ฮู้มันอะ อี่เนาะ เพราะมันหิว เนี่ย สุนัขจิ้งจอก มันหิวโซตั๋วนึ่ง เดินผ่านมา ก็มาปะใส่ปูอะกะเนาะ ในทุ่งหญ้านั้น ปูก็เดินตะกั้ง ตะกั้ง ตะกั้ง มันจึงรีบกระโดดเข้าตะครุบปูทันที นี่ ทั้งๆ ตี้ปูมันมีก้ามมีหยังอยู่ แต่มันก็ยังว่านะ ก้ามมันน้อยเนาะ เออ สุนัขจิ้งจอกหิวนี่เนาะ มันมาหันปู มันก็ตะครุบอะ ตะครุบนั่นก็หมายความว่าตะบ ตะปบ เอาปากเข้ากาบ เอาตี๋นเข้าเต็กไว้อีกอะ ทีนี้ก่อนตี้ปูมันจะสิ้นใจ๋ มันจึงกึ๊ดได้ว่า ก่อนตี้มันจะสิ้นใจ๋นะ ปูนะ มันก็กึ๊ดได้ว่า ข้าช่างโง่เขลานัก ที่จากบ้านเกิดมา ใช้ชีวิตอยู่เพียงลำพัง นี่ บ้านเกิดดีอยู่แล้ว ตี้อยู่ในน้ำ อยู่ซอกหิน อยู่ปลืบ อยู่หยังนั่น เป๋นตี้ปลอดภัยเนาะ แต่ก็ มันบอกว่ามันนี่ช่างโง่เขลาอี้ลอ ตี้จากบ้านเกิดมาใจ๊จีวิตอยู่ทุ่งหญ้า ต๋ามลำพังนี้ และต๋อนนี้ข้ายังต้องต๋ายลงเพียงลำพังอีกด้วย ไม่มีเพื่อนฝูง ไม่มีหมู่ ไม่มีอะไร ต๋ายคนเดียวอย่างนี้เนาะ เนี่ย ปู๋มันก็เผื่อกึ๊ดได้ก็อย่างว่านั่นแหละเนาะ มันสายไปเสียแล้ว นั่นแหละ ถูกหมาจิ้งจอกตะครุบ กาบขบเอาไปกิ๋น ควับ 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 นี่แหละ นิทานเรื่องนี้ก็สอนให้รู้ว่านะ ไม่มีที่แห่งใดจะอบอุ่นและปลอดภัยเท่ากับบ้านของตนเอง นี่นะ ญาติโยมก็เหมือนกั๋น ตี้อื่นมันจะม่วนจะขนาดไหน มันก็บ่ใจ้บ้านของเฮา มันบ่ใจ้ตี้ของเฮา มันบ่ใจ้ถิ่นของเฮา นี่ สู้บ้านของเฮาบ่ได้ สู้ถิ่นของเฮาบ่ได้ เฮาเกยฮู้เกยหัน เกยเจริญเติบโตมาตั้งแต่น้อย เนาะ มีญาติปี้น้องอะหยังต่างๆ อยู่บ้านใก้เฮือนเคียงกั๋น ไปมาหาสู่ อู้กั๋นหยังกั๋น มันม่วนเนาะ นะ เพราะฉะนั้นน่ะ อันเนี้ย เรียกว่า อย่าได้ไปหลงมัวเมา ก่อนจะย้ายบ้านย้ายจอง เฮาก็ต้องกึ๊ดก่อนนะ ถ้ามันมีความจ๋ำเป๋นแต๊ๆ จริงๆ ก็ก้อยว่ากั๋น บ่เป๋นหยัง แต่เหมือนกับว่าเฮาไปสร้างใหม่เนาะ เฮาไปอยู่ตี้ใหม่ตี้หยังเนี่ย เฮาก็บ่ฮู้จักมักคุ้นใผ บ่ฮู้ว่าจิตใจ๋เขาเป๋นจาใดอะ บ้านใก้เฮือนเคียงนี่เนาะ เป๋นคนขี้ลักขี้จกขี้ขโมยกา เฮาก็บ่ฮู้ นี่ บ่เหมือนบ้านเฮาตี้เฮาอยู่มาเมินมานานตั้งแต่น้อย จ๋นมีลูกมีหลาน มีลูกเต๋มจาน มีหลานเต๋มบ้านเนี่ย อยู่ดีสบาย บ่มีเรื่องอะหยังเนาะ แต่ว่าเฮาย้ายไปนี่ มันก็เหมือนกับไปสร้างชีวิตใหม่อะ ไปสร้างเปื้อนสร้างฝูงแถมใหม่ ไปเนี่ยหยังต่างๆ ก็ต้องศึกษาแถมใหม่นั่นแหละเนาะ อันนี้ก็เป๋นคติสอนใจ๋ไว้อย่างนี้ ก็ลองกึ๊ดผ่อกึ๊ดดู เปิ้นตักเปิ้นเตือนอย่างใด ใผก็ดีตักเตือน เฮาก็ต้องฟัง ฟังไว้พ่อง จะไปอะหยังก็เฮ้ย เฮ้ย เฮ้ย เถิงเวลามันเฮ้ยบ่ออกน่ะนะ มันลำบาก เนี่ย ถ้าเฮาฟังกำคนนั้นคนนี้ เฮาคงจะบ่เป๋นอย่างอี้อะเนาะ มันก็กิ๋นแหนงไปเหียแล้ว เนี่ยนะ อันเนี้ยเป๋นคติสอนใจ๋ทั้งนั้นน่ะ มีหยังก็ดี เรื่องนิทมนิทานก็เหมือนกั๋น เฮาฟังแล้วมันก็มีคติสอนใจ๋เนาะ อันนี้ก็ขออวสานไว้แต่เพียงเท่านี้ เรื่องนิทาน อ่ะ กำเดียวก็จะได้เตสน์ธรรม ธรรมตี้จะเตสน์วันนี้นั้นก็มีเจ้าภาพเนาะ อันนี้ก็มีแม่เสงี่ยม ปทุมไทย ซึ่งอยู่ตี้เจียงใหม่เนาะ เปิ้นไปอยู่กับลูกเปิ้น ความจริงเปิ้นก็เป๋นคนห้างต่ำเนี่ย เปิ้นก็ติดต๋ามลามตวยฟังตุ๊ลุงอยู่ แล้วก็มาวันพระวันศีลเป๋นเตื้อเป๋นครั้งเป๋นคราว เพราะว่าบ้านเปิ้นก็อยู่ตี้ห้างต่ำนี่เนาะ อันนั้นเปิ้นไปอยู่ตวยลูกเปิ้นปู๊น ลูกเปิ้นก็มีคนเดียว บ่าเดี่ยวนี้ ลูกแม่ญิง ก็เลี้ยงดูปูเสื่อ เปิ้นก็บ่ตุ๊กบ่ร้อนหยังอะแม่ อยู่ดีสบาย ดูตั้งกิ๋น ดูตั้งตานนะเปิ้นนะ ดูตั้งไป ดูตั้งหยังอยู่ เปิ้นก็เป๋นคนตี้บ่มัวเมาประมาท หุมทำบุญสุนตาน หุมทำบุญสุนตาน หุมนั่นนี่หลายๆ อย่าง แต่ต๋ามตี้เปิ้นทำได้นั่นแหละ เปิ้นก็บ่ใจ้ทำเปื้ออวดเนื้ออวดตั๋วว่ามั่งมีอย่างนั้นอย่างนี้ แต่เปิ้นทำด้วยจิตใจ๋ตี้เป๋นศรัทธา ความจริง ว่ามีก็ต้องให้นะ ยิ่งให้ก็ยิ่งได้มา เปิ้นถือคติอย่างนี้นะ แม่เสงี่ยมเป๋นเจ้าภาพทำธรรมปาละชาดก ไม้เจ็ดกฎ ผูกตี้ 10 กับผูกตี้ 11 นะ เปิ้นเอาสองผูก อันนี้ก็ต้องสาธุอนุโมทนาเน่อกับแม่ตี้ได้มีจิตศรัทธา ได้ปู๋จาธรรมในครั้งนี้ เมื่อได้หื้อตานแล้วก็จะเอาไว้เสวยไปหน้า เพราะว่าตานหื้อป้อหื้อแม่หื้อลูกหื้อหลานหื้อหยังเปิ้นก็ตานไปแล้วเนาะ นี่ก็เอาไว้เป๋นส่วนตั๋วพ่อง เฮาแต่ไปฮักคนอื่นมันก็บ่ดีนะ บ่ฮักตั๋วเนาะ เฮาก็ฮักตั๋วเฮาตวย เรียกว่าเอาไว้เสวยไปหน้า อันนี้ก็ต้องสาธุอนุโมทนา วันนี้ก็จะเตสน์ผูกตี้ 10 นะ ผูกตี้ 10 ธรรมปาละชาดก ไม้เจ็ดกฎ ของคุณแม่เสงี่ยม ปทุมไทย ซึ่งเป๋นเจ้าภาพนะ เอ้า ก็ไหว้พระก่อนเนาะ วันนี้เปิ้นมีธรรมมีศรัทธา เอาทุกคนก็ประนมมือไหว้พระ ว่านะโมสามจบพร้อมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ อ้าว ต่อไปก็รับศีล มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ว่าพร้อมกั๋นตึงตุ๊ลุงก็ได้ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สมาธิยามิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย เอา ต่อไป ให้ตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ธรรมปาละชาดก ไม้เจ็ดกฎ ผูกตี้ 10 ซึ่งคุณแม่เสงี่ยม ปทุมไทย เป๋นเจ้าภาพ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง วุตเต วิเตหะราชา สะปะริวาโร โสมะนัสสัปปัตโต อะโหสีติ สาธะโว ดูราสะปุริสะตังหลาย ผู้คะนิงหมายใคร่พรากหนีออกจากสงสาร จึงละก๋านมวลหมู่เข้ามาสู่อาราม นั่งยายต๋ามหนุ่มเฒ่านบน้อมเกล้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบัดข้อบาลี ว่า เอวัง วุตเต วิเตหะราชา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ กั๋นหนอ พุทธายอดซอยกล่าวสุดซ้อยกำสอน ต้าวผู้ถอนวิเตหราชตังอามาตย์โยธา ต่างโสมนัสสาจื้นสู่สาธะอยู่เนืองนั้น แล้วปากั๋นกลับไหว้ถ้วนหน้า ขบมาไขว่สามตี้ หน่อมุนียุดยาว ก็หื้อต้าววิเตหราชาตังโยธามวลหมู่ยังจอดอยู่ปายใน กั๋นหวั่นใจ๋มารอด ก็อภิเษกยอดราชธิดาแห่งพระยาวิเทหราช หื้อเป๋นนางนาฏมเหสี ต๋ามประเพณีแต่ก่อน บ่หื้อผ่อนอันใด หื้อตี๋ก๋องใจ๋ป่าวร้องไปทั่วต๊องราชธานี หื้อเจ้าปุรีไพร่ไตขุนน้อยใหญ่โยธาตังเสนาสองด้าว จุมอยู่ด้าวเดียวกั๋น เล่นจุอันจุอย่างต๋ามใผอ้างคะนิงหมาย คนตังหลายใหญ่น้อยต่างจื้นจ้อยโสมนัสสา ปากั๋นมามวลหมู่ม่วนเล่นอยู่จอมกั๋น เสียงเนืองนั้นสาซ้าวไขว้แผ่นด้าวเวียงใจ๋ ถัดนั้นไปไปนาบ่เนิ่นจ๊าเหิงนาน ต้าวผู้ดา ต้าวผู้ตานวิเตหราชก็โอกาสเจียรจา เซิ่งหน่อพุทธาบุญใหญ่ว่าป้อ นำไพร่ไตโยธา มีนำหน้ามวลหมู่มาจอดอยู่เหิงนาน เยียวไพร่มารมาตองในแห่งห้องเวียงใจ๋ จุมคนในไพร่ไตเตี้ยงร้อนไหม้เคืองกา เหตุโยธาอาจกล้ามาจอมมาฆ่าหมดซอย เมืองเย็นวอยเหยือกแย้ว พับไขว่ดาวราชธานี จึงขอลาหนีคืนสู่ยังตี้อยู่หาเมืองต๋น หื้อหลีป๋นไพร่ราช หายไหม้หมัดหมองผลาญ หน่อโพธิญาณยอดซอยก็ตอบถ้อยกำไป ว่าจุ่งต๋ามใจ๋เต๊าไท้ จักกึ๊ดใคว่เล็งหัน ข้าวางปั๋นปงขาด อนุญาตต๋ามใจ๋ จักอยู่ไปลังเลือ เฮาบ่เบื่อเคืองขี เมืองปาราณสีนี้เล่า มูลหมั่งเต้านำหนา เข้ายังนาบ่ไร่ เข้ายังไร่ก็มีหลาย แม่นจักผันผายรีบห้าว หื้อเปื้อปอกเต้าเมือเมือง เฮาบ่เคืองขดไหม้ จุ่งต๋ามใฝ่คะนิงหัน กั๋นเถิงวันมารอด เต๊าเจ้ายอดวิเตหราชา ก็ใค่จะตันนาต่อ ลาเจ้าหน่อมุนี ตังนางเตวีหนุ่มเนา อันเป๋นลูกเต้าในต๋น แล้วก็ยกหลีป๋นมวลมากออกไปจากเวียงใจ๋ เปื้อหมายใจ๋ปอกสู่ยังตี้อยู่วิเตหนคร ก็มีหั้นแลนา ตะตา ในกาลานั้นเล่า อันมีเต๊าเจ้าตะลงเมือง เตจะเรืององอาจ จบฉลาดสรรพสิปปา เป๋นพญาเจ้าจ๊างในเมืองกวางจ๋ำปานคร ฮู้ว่าเต๊าภูธรวิเทหราช ก๋านเจ้าน้อยนาถบุญมี นำสายสีลูกเต้าไปเป๋นเก๊าราชชายา เต๊าจ๋ำปายศใหญ่ก็กึ๊ดใคว่คะนิงใน ว่าเจ้าหอใจ๋วิเทหราช เจ้าหาดนาดอได้ได้ บ่มีเจิงลายสักกาด ก็กำจ๋าหากเหลือต๋น ยกหลีป๋นหลายหลากออกไปจากเวียงใจ๋ ว่าจักไปผาบม้าง คือโจรจ๊างสงครามกับจายรำหนุ่มเนา อันเป๋นเต๊าเจ้าปาราณสี เอาเจ้าปุรีไพร่น้อยไปเป๋นข้าควาย กระตำก๋านกำจ๋าหารก่อนกี้ ลวดหลีกลี้หายโหน เอาหลีป๋นไพร่ใต้ไปกราบไหว้จายรำ เอาหญิงงามหล่อเบาไปถวายเหล้าจอมกั๋น บัดนี้เจ้าหอจันทร์วิเทหราช ตังอามาตย์โยธามีนำหน้ามวลหมู่ไปตกอยู่แดนไกล ละเวียงใจ๋ไว้เปล่า หื้อแม่ญิงเฝ้าได้ได้ ควรนาเฮายกอริปนนาหลายรีบห้าวไปสู่ด้าววิเทหนคร แห่งเต้าภูธรวิเทหราชเผาปราสาทพังกา เอาของนานาน้อยใหญ่มาจ่ายใจ๊ต๋ามมี เอาเจ้าปุรีไพร่ฟ้ามาเป๋นข้ากระตำก๋าน เต้าใจ๋หาญจ๋ำปาธิราชคะนิงขวาดสุดปลาย ก็เรียกริปนหลายสี่หมู่ มาพร้อมอยู่บัดเดี่ยวก็มีหั้นแลนา กันกาละควรมาไขว้เต้ายศใหญ่จ๋ำปา ก็ยกโยธามวลมากออกไปจากเวียงใจ๋ เลียปนไหลละลาด บ่ฮู้ขาดเป๋นสาย จ๊างปังปายร้องแสนม้า เต้นนาเล่นนันเนือง โยธาเรืองโห่ร้องสนั่นก้องแดนไก๋ เสียงก้องใจ๋บ่ขาด จ้อตุงวาดเป๋นนาไม้ ริปนหลายนักโสด นับตื้อโกฏกะนานา ยาตรารีบมาฮาว ออกจากดาวอันเมืองขวาง ตวยต๋ามตางเกยไต่ คำบันน้อยใหญ่ นิคมคาม ลัดดงลำห้อมห้วย เหวหลิ่งจ้วยผาจาน ได้ 7 วันควบไขว้ จึงรอดเมืองใหญ่วิเทหนคร เต๊าผู้ถอนผู้เฒ่า คือเต๊าเจ้าจ๋ำปา ก็หื้อโยธายังจอด หื้อหิวหอดหมายหาย ว่าเถิงยามงายพูกเจ๊า เฮาก้อยเข้าเตเมือง เหตุเต๊าบุญเรืองวิเทหราช เจ้าผาสาทหอคำ มาตังลิปนนำมวลหมู่ ไปตกอยู่แดนไกล ในเวียงใจ๋ต่างดาว คงเขตเต๊าปาราณสี ละปุรีนี้ไว้ มีแต่ไพร่ไตรประชา บ่มีโยธาอาจกล้า จักต่อต้าจุมเฮา เตี้ยงผาบเอาโดยง่าย บ่มีก๋านมาก๋านป้าย ถอยโหนบ่เปืองลิปนฮาวหาด บ่เปืองสีนาฏปืนไฟ โยธาในจื้นสู่ โห่ร้องอยู่เนืองนัน แล้วก็ปากั๋นยังหย่อน หื้ออิดนาอ่อนนาหมายหาย ส่วนคนตังหลายมวลหมู่ ก้าอันอยู่ในเมือง หันโยธาเรืองต่างด้าวมาแวด ข้าวเมืองต๋น โกลาหลอันใหญ่เกิดขึ้น ไขว้ราชธานีก็มีหั้นแลนา ตมทัง ปกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ยอดซ้อย หันบัดถ้อยบาลี บทหลังมีไปแจ้ง พระจึงแสร้งเตสนาว่า นาครวาสิโน พยาทัสสิตา ปเวทมานา โรทันตา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้เป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าคนนำหน้ามวลหมู่ ก้าอันอยู่ในเมือง หันโยธาเรืองต่างไท้ มาแวดไว้จูปาย ต่างก็กลัวต๋ายความหนา ใจ๋ปันบ้าเววน โกลาหลอันใหญ่เกิดขึ้น ไขว้เวียงใจ๋ พ่องก็เรียวไวเมียดไว้ ยังเครื่องใจ๊กับต๋น พ่องก็เร่รนขึ้นล่อง บ่ฮู้จ้องตางหนี พ่องก็ไขว่าตี้ถามหมู่ว่า สูจักไปสู่แดนใด ไปซ่อนหนไหนขอบอก ข้ากึ๊ดบ่ออกตันพญา เหตุปาลานิไส้ศึกแวดไว้จูปาย เฮาเตี้ยงต๋ายมุ้ยมอด บ่อาจรอดคนใด ย้อนโยธาในหารฮาวกับต้านเต๊าเมืองเฮาไปกว่างเมา ตกค้างในเมืองกว้างแดนไก๋ ส่วนเวียงใจ๋นี้เล่า เหลือแต่คนเฒ่านั่งยาน ใจ๋ฮึกหาญแต๊ใส่ รบบ่ได้ดังหมาย ถือดาบคมผายและง้าว ปอจักเต้าดังจาน จักแต่งฟันยินยาก หากใจ๋ลำบากโขโซซา หายใจ๋ลำบากโซซา ส่วนหญิงนั้นนาหนุ่มเฒ่า มีมากเต้าหลายหลาม ตังสาวงามแม่ฮ้าง แม่ไม้ค้างหลายปี๋ แม่เฮือนมีบ่ไร้เต้า จักร้องว่าไห้วายวาย บ่มาอาจหมายต่อต้ากับศึกกล้า แดนไก๋เยียะสันใดจักรอดป๊นจากขอดเมือมอน จาวนครไพร่ใต้ต่างกั้งไก๊เมาเฟือน พ่องก็ขึ้นลงเฮือนหลายปอก เข้าแล้วออกหลายหน พ่องก็แล่นนาเร่รนไปนา แล้วก็แล่นกว่าคืนมา พ่องก็เรียกหาลูกเต้า เสียงอดเอ้าเนืองนาน เสียงอดเอ้าเนืองนาน พ่องก็ปกอาปันนาเมียดไว้ ยังเงินบาทไต้คำแดง ตังครัวแปงก้ามาก พ่องก็ตุ๊กข์ลำบากนาอนาถา เข้าของหาบ่ได้ ก็ดาเมียดไว้ต๋ามมี พ่องจักหนีเข้าป่า บ่ฮู้กว่าปายใด ประตู๋เวียงใจ๋น้อยใหญ่ เสิกแวดไว้จุปาย พ่องผันผายรีบฮ้าวไปไหว้ต้านางเต๊าเตวี ว่าบ่านี้มีเสิกใหญ่มาแวดเวียงไว้นำนา จุมประจาไพร่ฟ้า ใจ๋ปั่นบ้าเร่รนโกลาหลอันใหญ่เกิดขึ้นไขว้ราชธานี ขอเตวีแม่เจ้าจุ่งกึ๊ดเล่าอุบาย เปื้อหื้อเสิกหลายต่างค้าย ได้โยกย้ายหนีไก๋ หื้อจาวไตไพร่ราช หายไม้หมาดหมองขี นางเตวีโยดใหญ่ตั้งสติไว้กับต๋น แม้นใจ๋เววนปั่นบ้าก็บ่หื้อนาเสือสี แสร้งแป๋งใจ๋ดีตั้งมั่น กึ๊ดสอดดันคะนิงใน ก็หื้อคนเตียมใจ๋แกว่นนาใจ๊ รีบสะไซ้ไกลกลา เรียกขุนเสนาแก่เฒ่า อันเป๋นขุนเก่าเดิมอ่อน หื้อเตียวจ๋อนรีบฮ้าวมาสู่ด้าวโรงกั๋น แล้วไขปันกล่าวอู้หื้อได้ฮู้ขีญา ว่าบ่านี้นาเสิกกล้า จากต่างหน้าแดนไก๋ แวดเวียงใจ๋เฮาไว้ ออกบ่ได้ไปในจุมจาวไตไพร่ฟ้า ต่างปั่นบ้าเร่รน มีกังวลหลายหลาก ดังต้านหากเล็งหัน จุ่งเลียวปันจั้นส่องหายังจ้องอุบาย หื้อเสิกหลายมวลมากได้ยกพรากหนีไก๋ ขุนต่างใจ๋โยดใหญ่คะนิงไขว้ไปมา แม้นชราแก่เฒ่าก็เป๋นขุนเก๊ามีหลาย หันอุบายแจ้งถี่ก็กล่าวจี้ทูลสา ว่าข้าแด่ราชชายาเจื้องเจ้า ขออย่าได้โศกเศร้าหมองขี ข้ายินดีข้ามใจ๊ ต๋ามอาชญาไท้ปันหมาย เปื้อหื้อญิงใจ๊ไพร่ราชป๊น ก้อยกลาดเมือมอน หื้อนครใหญ่กว้าง ป๊นแตกม้างเพตา ราชชายาหนุ่มเนาจึงตอบขุนเฒ่าตังต๋า ว่าต้านพิจารณาสันส่องหันยังจ้องอันใด จุ่งต๋ามใจ๋กึ๊ดขวาด เราอนุญาตจุประก๋าน เสนาหารขุนเก่า แม้นตั๋วเฒ่าชรา แต่ผญานั้นเล่าบ่ห่อนเฒ่าเหมือนตั๋ว หูต๋ามัวบ่แจ้ง ผญาบ่แห้งบางเบา จบปิ่นเตาวิเศษ ตังสัตรเพศโหราพิจารณาชันที บ่มีตี้สงสัยว่าเจ้าห่อใจ๋วิเตหราช ตังอามาตย์รีบปน จักรัตตาไพรสนนาเถื่อมท้อง มารอดห้องเวียงใจ๋ ยามตะวันใสพูกเจ๊า ดาย่ำเข้าย่ำงาย กั๋นหันลายแจ้งถี่ มีใจ๋กลี้เจยบาน ก็หื้อนายนักก๋านแก่นใจ๊ เอาค้อนไห่ก๋องใจ๋ สัญญาไปไขว่ห้อง พับเขตต้องปาลาวราชชายา เจื้องเจ้าต๋นอยู่เฝ้าเวียงใจ๋ มีอาชญาในหื้อเป่า ไขว่เขตด้าวปุรี ว่าในไร้ตี้นี้ใส่ หื้อไพร่ไต้คนในต๋าม กุมมาไฟน้อยใหญ่ หื้อเสียงไขว่ตังเมือง หื้อรุ่งเรืองแจ้งถี่ อย่าเว้นตี้แดนใด แล้วปากั๋นไปม่วนหมู่ ม่วนเล่นอยู่หลันหลวง เล่นปันปวงจู้อย่าง ต๋ามอันจ้างใผมัน หื้อเสียงนั้นนามีก้องเถิงนอกห้องเวียงใจ๋ กั๋นนาคนใดเว้นขาดบ่ต๋ามราชโองก๋าน จักหื้อคนหาญพวกน้อยอันใจ๋ถ่อยจังไร จับยับไปค้ำมาฆ่า หื้อคว่ำหน้าวำวายคนญิงจายตั๋วด้าว ฮู้แจ้งข่าวสัญญา ยินนาสังกาหลายหลากจิงออกปากจ๋ากั๋น ว่ายามเจ๊าหอจันทิราชละผาสาท คำเหลืองนำมาโยธาเรืองหาดห่าว ไปตกอยู่ด้าวแดนไก๋ต๋า เสิกป้อยมาอยู่ใก้แวดเมืองไว้จู้ป๋าย เฮาเตี้ยงต๋ายม้วยมอด บ่อาจรอดนานไป เป๋นสันใดแม่เจ้าต๋นอยู่เฝ้าปุรี คือราชเตวียศยาว หื้อร้องเป่าสัญญา หื้อประจามวลหมู่ไปเล่นอยู่หลันหลวง ผิดนาลายลวงแบบเบ้าจารีตเก่าโบราณ ยามเสิกหาญมาไก๋ย่อมหื้อไพร่ไต้ประชาเอากะยา ลี้ซ่อนอยู่ต๋ามบ่อนใผมัน ยามตะวันตกต่ำ หื้อดับไฟพร่ำตังเมือง เสียงนาเนืองมีก้อง หื้อดักอาไขว่ห้องปุรี หรือเตวีแม่เจ้าบ่ฮู้รีตเก๊าเดิมมา จึงมีอาชญาบ่เว้นว่าใผบ่ไปเล่นจักต๋าย หรือหันอุบายวิเศษฮู้แจ้งเจตในต๋น จักหื้อรีบป๊นต่างค่ายได้ยกย้ายหนีไก๋ จุมคนในใหญ่น้อย ใค่ต่อถ้อยนานา แล้วเร่งดาแต่งไว้ยังเครือ เตียนนาไต้กุมไฟแล้วปากั๋นไปม่วนหมู่ ม่วนเล่นอยู่หลันหลวงก็มีหั้นแลนา ตาตานันตารัง ลำดับนั้นขุนชรายศใหญ่ก็แต้มใส่หลายแสนว่า เฮาผู้บ้านวิเตหราช เจ้าว่าผาสาทวิเตหะนคร ฮู้ว่าพระภูธรยศยาว ผาบแผ่นด้าวจ๋ำปา ยกโยธาน้อยใหญ่มาแวดใก้เมืองเฮา เปื้อจิงเอาไพร่น้อยไปเป๋นข้าคอยกระตำก๋าน เอาของเจียงคานน้อยใหญ่ไปจ่ายใจ๊ต๋ามใจ๋ เฮาขอไขกล่าวอู้ หื้อได้ฮู้ขีญาว่าเฮายกโยธาอาจกล้าไปต่อต้าผจญกับริพลหาดห้าว แห่งต้านต้าวปาราณสี ผู้มีฤทธีอันใหญ่ เฮาก็ผาบได้ดังหมาย จึงยกริพลหลายมวลหมู่ปอกมาสู่เวียงใจ๋ จัดนับไปแต๊ใส้ 3 วันไขว่ดีหลี จาวปุรีไพร่น้อยต่างจื้นจ้อยโสมนัสสา ปากั๋นมาม่วนเล่นบ่ได้เว้นนาคืนวัน กั๋นเจ๊าหอจันทร์นาใค่ฮู้จุงยั้งอยู่ดาฟัง เสียงจักดังมีก้องเถิงนอกห้องเวียงใจ๋ กั๋นต้าวจอมไตรใคร่ผาบ รบขนาบเมืองเฮาจุงจักกะเซายังจอด หื้อหิวหอดหมายหาย หื้อได้ป๊นหลายใหญ่น้อย หายอ่อนม้อย มีแรงวันนี้ ต๋าวันแดงค่ำล่า ลงลับป่าดงตัน กั๋นเถิงวันพูกเจ๊า เฮาเต้าเจ้าปาลา จักยกโยธาอาจกล้า ออกมาต่อต้าต่อโจร ก๋านผจญรบผาบ ด้วยหอกดาบปืนยา หื้อโยธา ปันนาม้างจ๊างต่อจ๊างราวี เฮายินดีจื้นสู้คะเนงอยู่ตังวัน หลับยังฝันกึ๊ดใฝ่ ใค่หื้อศึกใหญ่มีมา บัดนี้นาต้านเต้าต๋นผาบด้าวแดนไก๋ บ่คะเนงในกึ๊ดขวาด ว่าจักวินาศวำวาย เป๋นดั่งจายปั่นบ้า แล่นเข้าป่าดงตัน เอาจีนไปปั่นเสือแก้เสือเฒ่า อันอยู่เฝ้าดงลีแล้ว จักแล่นหนีปิ๊กปอก อ้อยนานอาบออกอาขืนหลัง บ่มีหวังจักได้สมดั่งใฝ่กิตนา อุปมานี้เล่า คือเต้าเจ้าจ๋ำปานำโยธาน้อยใหญ่ แวดเมืองเฮาไว้จุปาย เตี้ยงจักต๋ายม้วยมาง บ่หลอข้างคนใด เจ้าห่อใจ๋ยศใหญ่ แม้นมีไพร่ไต้โยธา มากนำหนาอาจกล้า บ่เกยต่อต้าผจญ เฮามีริพลหาดฮ้าว ถือดาบป่าง้าวตังวัน เกยแตงฟันผาบสู้ บ่ห่อนฮู้พระนี เต้าปาราณสีธิราชจบศิลปศาสตร์นานา มีเตจายศใหญ่ เฮาจักผาบได้ดั่งหมาย เถิงยามขวายวันพูก กาละถูกกายามตอน พระภูธรยศยาว ผาบแผ่นดาวปาราณสี อันเฮาผานี้ผายโผด หื้อป๊นโต้ษตังต๋าย จักยกริพลหลายน้อยใหญ่ มากราบไหว้ตั๋วเฮา ก๋านต้านเศร้ายังอยู่ เตี้ยงได้ฮู้กับต๋า จุมโยธามากเต้า จักมาแวดเฝ้าปายหลัง เป๋นดั่งขังต้านไว้ บ่หื้อได้ถอยหน จุมมาริพลเฮาเต้า ก็จักออกจากด้าวเวียงใจ๋ โยธาในเต้าไท้ เตี้ยงต๋ายไขว้ดีหลี ควรรีบหนีปิ๊กปอก หมายหน้าออกขืนหลัง กันดาบ่ฟังเฮากล่าว โมหะเมา เมาโวน จักเอาริพลผาบสู้ เตี้ยงมวบมูวำวาย ลูกญิงจายใหญ่น้อย ตังนางยอดซ้อยเตวี เตี้ยงเครื่องขี่โศกกล้า เป๋นก๋ำพร้าหมองผาน ก๋านแต้มสารเมียนไขว้ ขุนยศใหญ่ชรา ก็หื้อคนต่างต๋ารีบห้าว นำไปถวายเต้าจ๋ำปา ก็มีวันนั้นแลนา นิทธิตัง ขีญาสังวนา วิเศษจ๋าฮ้องเหตุ ธรรมปาละจาดก ไม้เจ็ดกฎ ผูกถ้วน 10 พ่องก็พับต๋ายิบยิบ ใค่หลับ สั้นผ่อ กั๋วไขต่อไปยาว พ่องก็ใจ๋เป๋าจ่องฮ้อย ยังก๋านใหญ่น้อยนานา ก็ขอวางลาเต้าอี้ เต้านี้ก่อนแลนา นิทธิตัง ขีญาสังวนา วิเศษจ๋าฮ้องเหตุ ยังธรรมปาละ ไม้เจ็ดกฎ ผูกตี้ 10 ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล จบแล้ว กะเวลามันได้ 30 นาทีก็พอดีเนาะ ธรรมนี่เตสน์ 30 นาที 35 กะเนาะ 35 นาที เรื่องราวมันเป๋นจาใด ก็จะได้สรุปไว้หื้อกับต้านสักเล็กสักน้อย ธรรมผูกตี้ 10 นี่ หน่อพุทธา ก็คือหน่อพุทธางกูรนั่นแหละ ในเมื่อรบผาบกับต๊าววิเตหราช ชนะแล้ว ต๊าววิเตหราชยอมยม เข้ามากราบบังคมถวาย ว่ายอมแป๊ยอมก๊าน อย่างนี้เนาะ พร้อมตังเสนาอามาตย์ประชาราษฎร์คนตังหลาย ตี้มารบผาบเมืองปาราณสีเนาะ ต๊าววิเตหราชก็ได้เอาลูกสาวธิดาของตั๋วเอง ยกหื้อแก่หน่อพุทธา หื้อเป๋นมเหสี แล้วก็มีก๋านอภิเษกสมรส ตี๋ก๋องไจย เป่าฮ้องขับไปทั่วบ้านทั่วเมือง ว่าบ่าเดี่ยวนี้ หมู่เฮาตังหลาย ยกริพลโยธามาผาบเมือง ยอมก๊านละ แล้วก็จะได้ยกลูกสาวหื้อแก่หน่อพุทธางกูร เจ้าเมืองปาราณสีจะได้อภิเษกสมรส อี้เนาะ ก็ตี๋ก๋องไจย ไปต๋ามจ๊าง ไปต๋ามม้า ไปเอาเสนาอามาตย์ ไปอะหยังต่างๆ นะ มาอภิเษกสมรสอะหยังกั๋นหมด นี่ ทีนี้ อู้เถิงเมืองวิเตหราช มีแต่คนเฒ่าคนแก่เฝ้าบ้านเฝ้าเมือง มีแต่แม่ญิงอยู่บ้านอยู่เมือง เพราะว่าต๊าววิเตหราชได้นำเอาศรัทธา ได้นำเอาริพลโยธาตังหลาย นะ ได้นำเอาริพลโยธาตังหลาย ไปรบยังบ่ปิ๊กมา นี่ว่าอย่างนั้น โอ้ เขาก็ฮ้อนอกตกใจ๋ นี่เยียะจาใด เนาะ ต๊าวจ๋ำป๋าได้ยกเอาริพลโยธามาเนี่ย เฮาจะเยียะจาใด มีแต่อันมเหสี เป๋นแม่ญิงอยู่เฝ้าเมืองเนาะ มเหสีก็เลยบอกหื้อคนตังหลาย บ่ถ้าโศกเศร้าหมองใจ๋ เฮาปากั๋นไปเล่นอยู่ตี้ลานหลวง โห่ฮ้องนันเนืองกั๋น คล้ายๆ กับว่าเฮามีโยธาสามาน มีทหารมากปวงหลวงหลาย อยู่เฝ้าบ้านเฝ้าเมืองอยู่ นี่ เปื้อจะหื้อต๊าว เปื้อจะหื้อต๊าวอะหยังจ๋ำป๋า นะ ถอยหนออกไป จะบ่ได้เข้ามาสู่ในบ้านในเมือง นี่ ก็คือเป๋นวิธีก๋าน เป๋นกุศโลบาย ตี้ว่าทำหื้อต๊าวจ๋ำป๋าเข้าใจ๋ผิด กึ๊ดว่า ในบ้านในเมืองบ่ใจ้มีแต่คนเฒ่าคนแก่เฝ้าบ้านเฝ้าเมือง บ่ใจ้มีแต่แม่ญิงเฝ้าบ้านเฝ้าเมืองอี้เนาะ ยังมีป้อจาย ยังทหาร ยังส่วนนึ่งอยู่นะ แล้วบ่าเดี่ยวนี้ต๊าววิเทหราชก็กลับจากเมืองอะหยัง ปาราณสีปิ๊กคืนมาละ จะเข้าสู่เมืองวันพูกเมื่อเจ๊าละอี้เนาะ อย่างนี้ ทีนี้ก็ ต๊าวจ๋ำปาก็ฮู้มาอย่างอั้น ก็เลยกึ๊ดว่าเป๋นจริงเนี่ยล่ะเนาะ กึ๊ดว่าเป๋นจริง ก็เลยบ่กล้าเข้าไปในเมืองเตื้อนะ อยู่ตังนอกตังหยังอยู่นะ เนี่ยเรื่องมันก็จบไว้เพียงเต้าอี้เนาะ โดยคร่าวๆ นะ ก็มีแต่ฮบแต่ปุ้งกั๋นนั่นแหละนะ ในสมัยก่อน ลู่จิงเมืองเตเมืองกั๋นหยังกั๋น เรื่องอำนาจอะหยังกั๋นเนี่ย เหมือนกับเขมรกับไทยบ่าเดี่ยวนี้นะก่ะ เนาะ แต่แต่ก่อนนี่เปิ้นขี่จ๊างขี่ม้า มีหอกมีดาบเนาะ ฟันกั๋นหยังกั๋น เพราะฉะนั้นเขาก็เลยเสกน้ำมันตาเนื้อตาตั๋ว เปื้อหื้อมันข้ามมันคงนี่ก่ะ แล้วก็สับยันต์สับหยังกั๋นเนี่ย มันมาตั้งแต่สมัยนั้นน่ะ ก่อนๆ มาเนาะ บ่าเดี่ยวเขาก็มาเฮียนกั๋น สับยันต์ บางคนก็สับเต๋มเนื้อเต๋มตั๋วจ๋นปอบ่มีตี้สับอะ ตี้เวียงป่าเป้าเปิ้นเนาะครับ ดับตี้เวียงป่าเป้าเปิ้นเนาะ สัญญาณเปิ้นดับ ฟอยต้องดับ ฟอยต้อง วัดตี้จัดรายก๋านบ้านพัดนี่ต้อง ฟอยวัดเปิ้นต้องดับเนาะ ฟอยเปิ้นต้องดับ ปล่อย สมเด็จจะเอาเทปมหาผู้ช่วยออกแตนเนาะ ออกไปเถิง 10 โมงก็ปิดเครื่องได้เลยเนาะ รอสัญญาณอีกสักครู่นะครับ ผมเซาะเทปไว้ก่อนนะครับ ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น ทุกคนทุกท่านอยู่ดีสบาย แต่บัวก็เป็น ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประการนะ ต่อไปก็หื้อฮับปอนก่อนเน่อ แม่เสงี่ยม ปทุมไทยฮับปอนนะ ตายากานัง ทานัง อนุโมทามิ ตายากา สุขิตา โหนตุ อิมินา ทุปปะบุปผาราชา ทานัง นิพพานัง ปะระมัง สุขัง ดีแล อัจจะในวันนี้ก็หากเป๋นวันดี สลี สุภมังคละ อันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมี แม่เสงี่ยม ปทุมไทย ก็ได้สรงขงขวายตกแต่ง ทุปปะบุปผาราชา ดวงดอกข้าวตอกดอกไม้ และปัจจัยไทยธรรมตังหลายมวลฝูงนี้ เปื้อจักมาถวายเป๋นตานได้ปู๋จาธรรม ธรรมปาละชาดกไม้เจ็ดกฎผูกตี้ 10 ก็ได้เตสน์เตสนาจบลงไปแล้ว เมื่อได้หื้อตาน ก็จักเผยผายใยบุญไปหื้อแก่เจ้ากรรมนายเวร สรรพสัตว์ตังหลาย ตลอดเถิงพญาปาปะเคราะห์ตังแปด อันพัดเตียวแวดไปมาในทวารสะ 12 ราศี คืออาทิตย์ จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหูเกตุก็ดี จุ่งได้มาภัตตา มาอนุโมทนา มาฮับเอาซึ่งส่วนบุญส่วนกุศล ในทีฆากาละบัดนี้ หื้อได้กิ๋นได้บริโภค ได้ป๊นตี้ยาก ได้พรากตี้ตุ๊กข์ ได้เถิงสุขตี้ดี ลอนว่าได้เถิงตี้ดีแล้วก็จงไปเติมสรีสัมปติได้ดียิ่งกว่าเก่า หื้อได้ร้อยเต้าปันปูนตกปางไปลุน ก็จงกลับมาสังพิปักษ์รักษา อำนวยอวยพรหื้อแก่ต้านตังหลาย หื้อได้อยู่ดีมีสุข อายุมั่นยืนยาว ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปนั้นจุ่งจักมี อายุโท พละโท ธีโร วัณณโท ปฏิภาณโท สุขัสสะ ทาตา เมธาวี สุขังโส อธิคัสสติ อายุง ทัตวา พลัง วัณณัง สุขัญจะ ปฏิภาณโท ทีฆายุสวา โหติ ยะถา ยะถูปปัสสติติ ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง สาธุ สาธุ ขอขอบใจ๋อนุโมทนาเจ้าของสถานีคลื่นสีขาวเปื้อจาวประชาทุกๆ สถานี ตี้ได้ถ่ายทอดสัญญาณไปหื้อแก่ญาติโยมตังหลาย ได้สดับฮับฟังโดยทั่วเถิงกั๋น ขอหื้อบุญกุศลและคุณงามความดีอันเกิดขึ้น จงดลบันดาลอภิบาลรักษาหื้อต้านตังหลาย หื้อได้อยู่รอดปลอดภัย อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดี อยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญพร ปาณาติปาตา เวร